셜롬 바라크 2022년 11월 11일 백만 이름 찾기 운동 에베서서 3장 15절 빌리버서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 비었나니 이 이름들이 아버지 생명책에 꼭 기록되게 하여 주시옵소서 예수님의 이름으로 기도드립니다 아멘 여셋동행 노아이사 아브라함 충만전도 찬양사랑 성김 봉사지에 성령추만 생명수 생명생 보석 에너 감사 마리아 리브가 구원사켜 회개인내 생명열매 한나믿음 소망인내 은혜 승리 마리아 형통해가다 솔라몬 부활 충성 라압 야곱어 스가리아 모세 안데레 종국 모세세 생명 미리암 혜계스 겸손 회복 세대반 평원 평화평원 나오미 주바라기 다윗 루트 햇살 반석 고베향 향유 희숙이야 다니엘 하늘바다 솔로몬 야곱 등불 여완이시 참사랑 진실 스바냥 번제 성마 펫불 여와라파 여완이시 여완 바울 막달라 마리아 반석 라엘 드보라 온유 돌아온 당자 구원 승리 믿음 소망 희락 자비 양성 화평 연하 승리 충만 야곱에노 다니엘 다윗 브리스 결라 우롬 찬성 약속 사도연 신라미 여와라파 여완이시 누가 에스다 막달라 마리아 반석 라엘 드보라 온유 변하 승리 환희 기쁨 보아스루 베르스 오베 연하 기도 충만 야곱에노 다니엘 다윗 브리스 결라 우롬 찬성 약속 사도연 신라미 마가 베드로 건강 바라바 이만우에 신라한 반석 리아 사랑 소망 믿음 마테 정지 온유 바울 드보라 주영봉 주찬양 여우수와 감사 히라 에바다 베드로 건강 성령 충만 인마늘 아비가엘 연하단 파 사무엘 다윗 봉사 주찬양 루트 보소 선한 마음 푸른 초장 시네카 마가라엘 주영광 천국 소망 여와라파 할렐루 고넬료 야베스 큰 믿음 큰사랑 루디아 영봉 축복 온유 인내 저족 반장인에 대해 태산 겨사씨 여계배 찬성 성교 청명 사랑 믿음 소망 사랑 지혜 믿음 마테 호선나 햇살 빛나 오베 주의 찬란 명석 이세 이랑 순수 진실 열매 찬양 부활한 개발하기 생명수 루디아 여와라파 장검 진실 화목 평화 하은감사 무지개 침묵 샬롬 바들롬에 나사로 보아 하늘 강함 순교 경고 축복 화평 위대 온화 성화 기도 인내 이만우엘 오직 믿음 절제 승리 설득 성취 변화 성령 충만 초대매 찬성 찬미 정악 진실 동감 해방 한마음 요새 반성 믿음 독수리 비둘기 사랑 국권 오래참은 구원 청명 베드로 사키여 사도 요하니 전도 순열 권리 거룩 벽에 데오빌로 항일 살렘 간정 야구가 성교 구원 에스겔 다니엘 예레미야 호세야 두드라 빌립 시몬 유다 마테 행범 나만 마티야 엘리아 엘리사 권능군세 분명 평안 희소식 먹자 고난 알파 오메가 누림 호산나 틀림 화목 혁신 기쁨이 빛남 타이 솔로몬 바세바 봉사 성립 오바데아 이스라 네이미야 두보라 향기 발라비스바냐 마리아 하께요 요나 오바데아 번화 루티망 주사랑 전도 아무스 믿음 요일탄이에 사멜 솔로몬 사랑 역 축복 행운 은혜 현수 디덤 위가 나운 모르드게 에덴 동사매계 생명 미리암 축복 한나 충성 충만 기쁨 믿음 소망 사랑 전도 브리스길라 귀함 성벽 등장 창대 성문 명절 영생 성취 평화 순수 재림 초림 은혜 영감 인자 영원 호탄 거룩 명월 부르신 산천성님 국권사비 양성 선함 사랑 성공 진정 지혜 아비멜레 영원 빛남 소금비 궁전 변화 방절 아비가엘 양성 꿈 한나 소망 희망 작전 강한 바울 보도성 지구 지혜 이브가 신부 약속 온화 경혜 예배 인재 사임 살아라엘 소통 건강 생수 여와라파 야곱 권리 베드로 운용 부지런 믿음 반성 요새 빛 소금 구원 영원 천국 상금 모두 거룩 달리다 달리다 운십자가 들이 만잔 비전 생명수 골드 시작 풍성 완전 사랑제일 성취수 거라기 오직이 예수 영서 월등이 이루다 정직 택함 언제나 예루살렘 동산 문명 지식 의리 선한 에덴 불다 탕망 십자가 예배 세례 어울림 천산 지장 태평성 대성 통일 주어신 부활 동네 삼성 경선 영광 참 자유 방 성령 방어 참비 경사 경쟁 구원 영생 세부대 새해 마음 오순절 승리 이안 신나 준비 철저히 하면 된다 해보자 진주 선한 목자 창대 형통신 진리기획 생명 봉사 사도 행정 목표 보완 순환 안팎 도마 아침 빛나라 영생 행복 추구 용서 도마 평안 창급 용원 전체제자 시슘 전결 평안 한마음 혁신 서로 도움 천국문 감동 성령 주문 예제 천국관념 광명 온영정 인자 절제 감흥 감동 서서영정 혁신 파송이란 백양목 주양기 호흡 편음화 양성 여창 임재 인마늘 원정 화평 순정 정성 우주 성은 진심 명성 성결 정화 홍보석 성찰 성지 보속 황흑 예능 은행 밝음 성성 달게 천리 축복 유명 신풍 배별 주어 공인 성경 나팔 기획 양보 회계 쇠사 파송 바다 연하단 슬라바 협시와 요예 시문 주일 찬양 기도 설교 나홈 나홈 이루 주다 여생 마리아 정학 승리 가나 수확 풍성 평화로 호산나 에레나 올리브 오레소리 축하 말씀 로버트 간정 부활 승승장 마리아 베드로 사라 고값 호산나 수바라기 믿음 부은 진리 사랑 먹자 도라함 양보 예수 사랑 넘침 성화 믿음 진심 성질 협동 천사 경성 고운 귀함 오지 평안 경혜 성경 성경 권세 이름 믿음 찬양 여수의 승리 환호 도움 구제 신기 진실 함께 은사 확고한 믿음 정결 지혜 똑똑 두드림 에바다 나사로 나팔수 찬미 높임 담대 주천냥 사랑 남은 성도 기도 고침 새로이 노다지 칭찬 에베소 성은 아프간호 사대 보도우대 위함 심렬 견듬 살다 믿음 정성 목사 성실 노력 부지런 지혜 정명 겸손 담대 배곡 충성 믿음 생명수 불꽃 겸손 깨우침 비상 소망 승리 간섭 수법 진실금 뒤 성실 은혜 온화 명철 회계 온전 소망 목표 표속 충만 주발하기 마리아 한나 바울 베드로 고백 용서진 회계 진정 요한 마감과 마태 보완 안음 생방 생각 진심 소수 추천성 혁명 겸손 민첩 병처 영어 족박 소집 은제 전도 유익 영생 안정 성원 정원 불화 수학 지혜 정직 하나 보람 보건 수정 은행 은청 하음 성도 경청 금반 알람 명확 성금 등대 고상 경호 수리 도람 믿음 소망 사랑 스루 빠베 영광 수발하기 열매 시험 여우수와 성결 3 선택함 세움 경청 능력 수행 성김 고인들 확신 푸른 순종 멸루간 평화 신실 에스도 경혜 교원 서약 지킨 다위 유다 야곱 타말데르 스세라 헤브론 람 아미나당 나손 삶은 라 보아스룬 오베디세 다위 솔로몬드 오바마 아비아사 요사바 요람 은혜 우시야말리 요담 아하스 히스기 아비요 요거라 사독 맑은 봉사 기적기사 성숙 선교 정밀 바울 선택 선교 반성 아키마리아 사멜 에스도 회심 주발하기 인내 행복 낙원 호당 위로 정직 겸손 영혼 열매 구원 은정 탈란트 충실 착함 거듭심 따생각 기쁨 희락 선기 모세 변화 나손 야고보 경건 공감 축복 유익 창대혁명 정학 승리 빌리 보금 선교 성화 요한 예레미아 용소 사랑 겸손 정진두가 지킨 해겐 없달라 마리아 선한 순성 담비 요한 보수 비안식 소금비 능력 장안 자란 안식 초태 미랄 희망 희맑은 거룩 소망 보물 보수와 도품 슬기 지혜 샛별 비밀 인도 구원 어렵다 성적자 감사기도 디모드 일꾼 화해 보금 선도 양력 희망 신화 구제 선택 등 행안 무기 완전 지혜 찬성 벽불닭 개명 지킨 한마음 전경경의 기쁨 소식 영적 영화 좋은 동역자 긍정 능력 천리안 별리 위로 용서 은혜 감사 당연 찬연 진실 은혜 신성 기적 감사 향기 선택 구원 확신 능정 효도 도움미은 광세 사비 참원 인내 감사 믿음 동역 자랑 이에 관심배려 승리 소망 선결 전결 여세 여세 에스겔 모세 아론 여성 반석 광주 기쁨 솔로몬 불의심 기도 기소 생명계 지혜리 선도 영광 영원 구원 지배 근축 총여수 현명 위로 순복 표현 의지 위로 승리 숙복 진실 분사 국회 기적 바울 보증 천국 도전 기적 평원 지킨 은혜 은혜 기사 소망 순정 의지 응답 기도 감사 거룩 확신 성령 베드로 요한 다위 감나 찬성 지혜 모세 사랑 말성 기쁨 안식 겸성 구원 축복 명철 믿음 강건 온유 기쁨 보급 영적 개명 온유 향기 예물 소망 지혜 은혜 믿음 풍성 지혜 절제 종기 믿음 희락 간증 구원 찬성 축복 진리 진리 인내 절제 강건 약속 믿음 희락 소망 약속 구원 충성 선행 축복 양성 겸손 축복 충성 믿음 희락 회복 희락 온유 찬성 사명 소명 평안 충만 순동 구원 권농순동 구원 사명 축복 선행 풍성 회복 절제 절제 충성 이내 형통 화평 순동 강건 성향 충만 회복 성향 화평 건설 복원 반성 성김 이내 평안 진리 성김 신실 무시 축복 찬성 영광 온유 믿음 충성 지혜 충성 헌신 영광 온유 권능 기쁨 은혜 갈래 헌신 충성 위로 소망 소망 형통 은유 사랑 구원 명철 순정 기쁨 선행 탁월 사랑 영광 권능 강건 창대 능력 축복 축복 전동 기쁨 보배 축복 영광 영광 금열 전동 능력 신실 온유 강건 형통 동행 진리 믿음 충성 겸손 사랑 은혜 믿음 수대방 평강 찬양 복음 축복 충성 극률 평원 회계 옥합 찬성 분별 온유 명철 능력 충성 진실 형통 충성 축복 은정 온유 구원 기락 강건 충성 겸손 회복 소망 전기 기쁨 영광 평강 명철 소망 온유 절제 축복 믿음 구원 충성 온유 생명 구원 탕자 영통 보배 여호수와 갈래 박신 기쁨 축복 전금 진리 동행 은약 평안 창대 형통 반석 순정 열심 순정 순정 시연 축복 전기 수대방 구원 경유 신실 형유 축복 형통 진리 지혜 감사 동행 축복 희락 순정 겸손 축복 창대 정금 광명 분별 충만 권능 충성 구원 구원 믿음 축복 충성 기쁨 강건 기성화 기쁨 회복 신실 확신 갈래 기쁨 확신 평안 믿음 평안 희락 신실 창대 사랑 온유 소망 기쁨 축복 성명 요셉 리버가 지혜 축복 신실 에스도 요셉 아비가엘 진리 다비라 회계 건강 증명 요한 부활 에스도 용소 항해 리더 요셉 베드로 수대방 바울 반석 한낱 진심 기적 철저히 사무엘 에스게 에레미아 솔로몬 학계 히락 영능 승승장고 이사야 대상 하바꼬 오바라 다니엘 현명 호세야 요 요나 요나미가 하나옹 스바냐 스가리아 족범 마빨라기 성시모세 여디리아 아론여색 찬양 지혜 동행로와 이삭 감사 에녹 아브라함 한나 에스도 마리아 인노 부활 목자 요하라파 샬롬 슈부파라크 다리다보미 요하이레 요하 체바우트 미시칸 키오르 에메르나 렘파림 카포레트 아하바 쉬마 리포터 알파 오메가 예루살렘 믿음 사무엘 한나 요셉 지혜 연하단 마테마가 누가 찬미 성령 은사 찬양주의 권세 천국사랑 성령 산성 디모대 찬성설제 대화평 강건 오지게소 축복 보아서 미소 실학형의 충만 충성감사 사케오메 명철 성진해안 모르드게 기석 정성영성 경매전사춤수 이래야 아홉성경정성 우수성 홀라인육성 이성 검별기의 정문창동 창충 장성양성요현 경서이의 홍화 홍문 김교 홍옥성호 보아서 평안 장영사랑모베 사체대 주소망 사메일 제주영성 신임진주감사 강양화평기 믿음성결 이스라엘 반석형성 축복의 등록 향기 햇빛 소음주성행 주인제 주성형 등 백만 아브라함 주여손 주님의 신부 성현수 소망 원유인담 충만성김 날마다 찬양 전도현수관 참음기문 확신회복 공조나팔시기 나오미 성공믿음 사드락믿음에서 고보경선 태문의 열림 확신국근한 믿음 건강회복 이산고집 충성 바울포나무 대한예지 체리탈기 하늘은실 금실미용원장 성지후안 채연경 영광영남 가은 나은 이쁜니 송입구 현실자유 그리스도사랑 회복과 평강 안식수산나패값 소라원민 정상 고모사드락 요구배 자령 은광 금광 광선 포도 아름다운 사슴발 통소수금 미래피나 피아노 여호와 이래 주님의 품격 주님의 사랑 자비생명 나무 예수다 선물 영광 복음 번호 영광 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 이쁜니 정상 관악 호 바울 바나바토, 도마 문사랑, 문화평 에베네셜 루트, 수산나 보산나 요나단하나, 빌레 바바 구스바니아 마우미드 바라온 요솔롱은 베냐민 베냐민 도, 충성 다비, 룻, 화평, 다니엘, 라엘, 아비갈, 요셉, 엘멜라기, 에베멜레, 리브가 유다 베냐민 사랑, 형통야곱 리브가 도, 믿음 소망, 사랑도 보았, 나다나엘 바돌롬에 나오면 모르드게, 여베, 베드로, 엘리야, 야벳, 삭대여, 승인, 에넉시몬, 아비멜레, 요한, 요엘, 갈렙, 요수아, 아벤누거, 에빌베덱, 이사야, 에스겐, 노아, 여사바, 엘리야, 다위투어, 사무엘, 여람, 요나, 엘리야김, 아브라함, 모세, 화평, 여디디야, 여수아, 한나, 솔로몬, 갈렙, 여, 에스겐, 바울, 확신, 분열, 믿음, 순종, 소망, 복음, 사라, 시몬, 미리암, 이삭, 사비, 부원, 라엘, 사랑, 도구, 복노아, 야 야베스, 은정, 주차냥, 방조, 루디야, 요한, 기쁨, 아가페, 진실, 제안나, 경원, 주님의 사랑, 성냥을, 다니엘, 회복, 영원, 구원, 에스드리, 영어라, 바하실론, 나만, 구레네시몬, 참베리락, 생명수, 영어라, 이에라, 하나, 바, 베데스다, 복있는 사랑, 감사라, 베스드, 충성, 에바다, 엘, 열매, 아비가엘, 보아스, 내 영혼의 사냥, 글로리, 스대반, 베베, 향기, 다니엘, 바나바, 나오미, 노가이, 리브가, 갈렙, 군요, 조포부, 병설, 이락, 마르다, 경 영관, 이르살렘, 요한, 평안, 오카프, 요나, 벨레사달, 유니스, 포베, 성김, 헵시바, 만난, 형통, 영관, 승리, 도마, 요한이시, 불기도, 온유, 오베데덴, 기도, 여룩, 바베, 예, 새벽기도, 다윗, 다니엘, 요셉, 등불, 고루간성, 에스도, 고루간성, 말씀, 청완, 믿음, 주인, 인도, 사라, 바울, 주님, 음성, 영생, 성명, 거듭남, 니에미아, 충성된 순정, 구별된상, 도르가, 마테누가, 아무스, 아비가엘, 나다나이, 혜기야, 오순을, 사 고루간성, 에스도, 고루간성, 말씀, 청완, 믿음, 주인, 인도, 사라, 바울, 주님, 음성, 영생, 성명, 거듭남, 니에미아, 충성된 순정, 구별된상, 도르가, 마테누가, 아무스, 아비가엘, 나다나이, 혜기야, 오순을, 사락방, 보겠는 사람, 아벨, 생명의, 베데스다, 믿음의, 사랑, 사비, 은혜, 니에미아, 충성한상, 주열진, 화해, 용서, 영광, 평안, 요할아파, 주성김, 찬양, 마가, 사도요한, 겸은, 엘리야, 생명, 말씀, 진실, 생명, 리루디아, 시피아, 고루간성, 이사야, 말씀, 사랑, 주산야, 심리아, 이스라, 주심상, 감사, 성지의, 생명, 주기쁨, 예루사, 세일, 삶, 엘리야, 보금, 신발, 신실, 반석, 설제, 생명, 수혜감, 고루간 백성의, 이스라, 주의, 희망, 청결, 부르신, 말씀, 영원, 겸선, 진실, 회개, 하늘, 보소, 청무결제, 찬진, 증의, 성전, 감정, 기름, 긍정, 약속, 말씀, 명세, 주님, 약속, 사랑, 주사랑, 약옥, 기쁜 소식, 고루간, 말씀, 영남은, 놀라운 비, 기여, 고루간 백성, 새벽, 불, 학기, 암호수, 에덴 찬성, 예배, 가브리엘, 기독국 있는 사람, 말라기, 요나단, 세뇨의 깨끗한 그릇, 아멜렉, 감자, 찬양, 보우 찬성, 새 생명의 세바포 주님의 종사에 선영과 여호와 이래 빛의 사다 선하사 바울 하늘 상급 여원의 제사망 이대한 믿음 스가리아 필립 깊은 소리 주성김 주양기 샬롬 세대반 회복 사비 말씀 믿음 보배 승리 충만 말씀 증거 승리 아세오니오베베 엘리이베세 호이안농 우샬롬 등풀 에브라임 에스더 시몬 시드기아 요다 히스기아 에벅 안나 소망이네 엘리사라 요한 반석에서라 야구부 세상도 서바니아 나오미가엘 완전한 바른길 약속 후원 옥토 주양기 의인 요다서 주님 뜻 참이찬감사 선무사 아비 멸기제대 이사영광 영광 문화세 레위미든 소망스바리아 이사도 요한 사랑스러운 주의상만 시 시온산 룰 보아세 에레야 야구부 룰 벤 지모 유다 사라라 아브라함 이사발 서블러 메리아민 낙달리갓 디딤덜 라함 막달라마리아 찬양사랑 기쁨 아셀 에브라임 엘로이 나흠 배경을 일렁 일카날 성질 이레 삼성사 카도시 샬롬 단추리 로버스 압노스 한우카 기담할 포스 우니엘 아가파 하사 스가리아 엘리셔바 하티크바 라마요 시엔바니 에스게 엑시바 엘리셀 이스라 이사야 승리 시네몰 은약 고르신 아블로 진리 영광약인 개명 을통화평 다니엘 요나단 정시편 다윗 마가 히락 야평 열매 양성성 다비달 할렐루야 새벽 이슬 목상대로 요오엘 호세야도 루디아 삼성성 결약에서 엘비사대 제시카안는 샬롬의 티젠 야일 수잔 세마노가 글로리 순정 에베드로 모녀 한나 찬양 소망 이삭 리버가 히락 다니엘 하엘 영원구원 하사 이레 충만행복 갈레반드레 안나 중풍성 레위 평안음종 학사 개별비탈빈 아론 주 찬양 주운수와 주사랑 에스덕 함군 마리 권능 하은 함군 모세드 보라 승리 경배 로디아 키나 왕자의 왕자의 이엔 안드레지의 영광스림 복종 열매 여기베 믿음 소망 사랑 백부장 10부장 백성의 복종 형통 바나바 충성 믿음 하은 타파미 마비 에스덕 니월라 다니엘 요셉 빌라 안나 유다 여어 요한 라엘 운요 금연 성실 순화 구원 이삭 순진 구원 영의 보아서 기쁜 풍성 자유의 성실 도움 한나 울타리 시원 하은 이완 요신 소명 나실 도움 우주천년 현조 화평이사 이사예랑 정신 예찬 시원 영의 스테바 시퍼라프라 수연 다이안 지은 희장 그정도 순금 기도원 나단 베냐민 영광고자 엘람이안 요다 유니스 원유 대디 레아 디도 우주로 이어 만나 어 골로방 유선 이 이가 인증 영원 정도 종계 회자 정성 이라 에라 마디아 발 망고 빌리 보아스 베베 투바네아 말만물 회복 여진을 감사 찬양 대한 평강 성민 새롭게 시작 출발점은 아라니 아베 정의 성실 인내 결실 경화 항상 주기 감사 평안 승자 야비세 말레티아 다연 다모 을량 요나 감사 찬성 감사 편지 한성 현세 명장 아사테란 호호 성결 보고 마침 이슬 다영 요엘 해결용사 미진 열매 나베이 성김 불안해게 평수 금은 호세야 한나 경매 미영 구원 바라봉 신뢰 은세 은혜 나사라 필립 야고보 번제 홈세 오늘 축복 기도 들으신 나의 힘수만 찬성 방패반석 소셉 장막성결 찬성 영광 최용해서 여서 겸산 찬성 풍성 기름봉 진리 기쁨 아침 선포 아브라함 사라 다윗 두배아 여인 유형과 정계 항원에 걷는 베베 약속의 땅 물된 농산 아비갈 연합을 아프며 배경과 광주 연합 무지개 창래 적박볼 영적 웃음 즐거움 운전한 마음 은혜 향료 돌보신 동행 준행 이래 변사의 목 순종 항생기 범청국 소망 찬성 찬성 지지어 하늘의 문 형통한 자 범청함자 표적 정계한 자 인장 받지만나 영광 가득 은혜 가득 참 자여 반석 여우수와 더고라수 은혜 주의용과 아굴라 부리수길라 보게는 자원의 빛 소금 병화 보물 보배여 좋은 나무 좋은 열매 청구폭금 천하천지기 도경과 예수의 용기 동행자 거듭남 기락으로 뚱뚱어라 위로 여우수와 보아서 예수가 사스만 푸른 소장 주와 함께 빌리 분창도가 오는 자 은혜의 강춘에 멸료관 치유된 자 야베스 순종의 도우 티모델 이브가 솔로만 약속의 땅 그리심자 지지럼 이내 사랑받는 자 행복 평등의 새벽별 이루자 갑자리복 심는 자 낙원 사랑과 평강 감사 찬성 기름진 땅 준비된 자 생물 오진 여인 택한 자 행복 로연 바울 순수 하백 기쁨 리브가 티모델 김교환 모세 다위 사라 사드랑 메사 이어 아벤드로 솔로만 총명 승리자 다니엘 찬양 치세려나 노아 축복 빛나 마리아 룻 안나 감사 라파 에바다 성기 미래함 행복이하고 푸른 소장 충만하나 열근의 맛 사메의 평강 믿음 체롬 법의 사랑에 휩시와 인연의 임초매할 성기 나무 축복의 통로 나사로 디모델 사메 요시 환나라 엘드보라 아비가의 다위 요한 누가 마가성 실천지 지혜 순수 사랑지혜 원유 충성 감사와 평소 현진 날개 회베 스페나미 야곱의 알 분사 진질루 제자 강자 인제 기도 금연 영생 복음 성결 문그르크 문지기 정수 경영 수성 에브라미엔 에스라 엘리야 기도원 사가리아 시온성 암호서 에스도 미리암 시간 학계 로데 목동 금선 눈에 창대 부술 라인 성김 깊은 신질바울 소망 흰눈 생수 인자 순전진주 동산빛남 임산받이 아름다운 경유 진심 수원의 경유 진진반지 약속라 장군 학계 예 암호의 신난 총명사 배 순수 성지 땅 반석지연 마스 바 보고 고운 가로 엘리야드 엘리자벳 어린 양 용서 금양도 인있네 겸전 유리바다 하늘 만나본 엘리아 성막 아브라함 사라 산양산성 다니엘 에스겔 예불은 평화찬미 바르실레 오네시모 보아스 평안금융순복생명지요라의 열정담비 다솜 가엘 안나 아리풍성 루미 성결이레 로이 온유 은정반나 빌리 생명체 루디아 사케오 나우미 이사야 다타비다 아이린 루이스 신브리아 드보라 앤드로 다니엘 오네일 진주문 연예계 디모데 나스라오 미리암 여졸은 기만나 천국 영원 천국 소마 아비가의 산상수원 아브라함 물대동산 산성에몬 동여나무 성화기의 부타는 숯 성령의 검 주여의 성명철 황호신부 그선의 열매 올리브의 나무 향기로운 향 순선한 기름 열국의 아비 금산의 금발 금발 금발의 자리 이기는 자 현성한 여인 황호 에스도 성명의 그릇 시아름겸산들로 우리 깊은 깨달은 것들이 군사들과 라 기쁘게 갈렙 가르침 감사 기름 감 강강고 내려 병관 나팔나팔불 때 나아는 리브가 라해 모퉁이들 믿음이 모르드게 명절 니들이 만나 보아서 보기 그날 푸른 반짝 빌리파 반드시 분별 백합 비파 푸르신 방패바바들이 새롭게 세레시온 10번 속사람 순정 사랑의 소망 상속자 세대반 제 이름 셀라 세럼 십자가의 군병들 사무여 선한 열매 소금 순결 신경원자 의인 오순들 은사 은성 열매 이사 원여 연주 예언 문의 요한지 요셉 에스도 아비가이 예루살렘 예바다 언제나 여우소 도밭 인내 이루리라 양자 아름다운 이웃 사랑 어렵다 인품 에스도 예찬 여우소 황호 예쁜 신부 양식 영생 이슬 아름 아브라함 지혜 신실 좋은 은사 자유 찬성 지혜 평강 피저물 풍성 평강 평화 풍적한 기락 행함 하늘 향기 하은 한나 희석의 행복 행하리 보아 흡수바 선다 전환 찬성 지혜 평강 피저물 백만 이름 찾기 운동 엠에서서 3장 15절 빌리포서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 피옵나니 이 이름들이 아버지 생명책에 꼭 기록되게 해 주옵소서 주님 한 영혼 한 영혼을 상하 진명으로 주님의 못자국 박힌 손에 올려 드려 싸우니 주님 이 영혼 한 영혼 한 영혼이 모두 아버지 생명책에 꼭 기록되게 해 주시옵소서 주님 불쌍히 여기시고 금유를 베풀어 주시옵소서 주님 감사합니다 매일 이렇게 폐굿 기도를 주님께 올리게 하신 분이 인도하신 감사를 드립니다 오늘은 저의 이상한 심령에 마음이 울컥합니다 주님 받으소서 평생 동안 이 영혼들을 위해서 모르는 영혼들이지만 진심으로 주님께 한 영혼 한 영혼을 올려 드리는 기도를 하게 하여 주시옵소서 예수님을 이름으로 기도드립니다 아멘 파라크 아멘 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 아멘